హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద ఛానల్. ఇప్పుడు తుమ్ములు రకరకాలుగా ఉంటాయి. కొంతమందికి పొద్దున్న లేచిందని తుమ్ములు వస్తూ ఉంటాయి, ఒక 10-15 టైమ్స్ తుమ్మేస్తారు. ఇంకా కొంతమంది అయితే అలర్జీ టైప్, లైక్ సోపు ఏమన్నా ముక్కులేకపోయినప్పుడు, స్నానం చేసేటప్పుడు, లేదా ఘాటుగా ఉండే పర్ఫ్యూమ్ వాసన వచ్చినప్పుడు కంటిన్యూస్గా 1 అవర్ 2 అవర్స్ అయినా తుమ్ముతానే ఉంటారు. సో వాళ్ళకి జస్ట్ ఒక టిప్, ఇది రెమెడీ చాలా యూస్ఫుల్గా ఉంటుంది. జస్ట్ 1 స్పూన్ ధనియాలు తీసుకొని, ఒక స్పూన్ ధనియాలు తీసుకొని ఇట్లా పెంచు మీద వేసి బాగా వేయించాలి. వేయించినాక ఆ పొగ ఏమొస్తుంది కదా, అది మనము బాగా పీల్చుకొనాలి, ఇన్హేల్ చేయాలి. మన నోస్ట్రిల్స్ లేకంతా బాగా పోయేటట్లా చూడాలి ఆ పొగని. అప్పుడు ఆ పొగ అంతా మనం బాగా స్టీమ్ ఎట్లా తీసుకుంటామో అట్లా తీసుకొనాలి. ఆ వాసన అంతాను మనము ముక్కులకు పోవాలా. అప్పుడు ఇన్స్టెంట్గా రిలీఫ్ అయిపోతుంది అన్నమాట. తుమ్ములు అనేది మళ్ళీ రావు. ఇంకా ఈ ఒక్క టిప్ అనేది యూస్ చేయండి, రిజల్ట్ గ్యారెంటీగా మీకు తెలుస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.